चाल सतोष त्वर में गौरव मुख्यमंत्री गार याबै वेल पैकी उद्योग नोटिफिकेशन इवबोता मुख्यमंत्री गारे उद्योग खाली लेकिन राष्ट्र अन्नी खाली निपाल दृढ़ संकल्प मुख्यमंत्री गारक राजकीय प्रतिपक्ष इवा लक्षा मुफ रेल उद्योग प्रभुत्म तरह नियमका इंका कोई खाली अच्छे को मेल लक्ष याबल खाली अच्छे वास्तव में खाली रेका डायरेक्ट रिक्रूटमेंट बाय प्रमोशन कोई नियमकालेमो डायरेक्ट रिक्रूट एलडीसी उद्योग जूनियर असिस्टेंट अभी डायरेक्ट उद्योग सीनियर असिस्टेंट यूडीसी अने उद्योग अभी प्रमोशन द्वारा भर्ती इकड़ अम्मा एसआई अब सीआई गार एसआई की डायरेक्ट रिक्रूटमेंट सीआई अने प्रमोशन द्वारा भर्ती अभी डायरेक्ट रिक्रूटमेंट सीआई पोस्ट खाली उसे अभी प्रमोशन तो भर्ती कावासी डायरेक्ट रिक्रूटमेंट जूनियर असिस्टेंट डायरेक्ट रिक्रूटमेंट तो भर्ती होती सीनियर असिस्टेंट अने प्रमोशन द्वारा जो आ प्रमोशन कोई कोर्ट केस अर्हत लेकिन कनीस कल परमित कोई सदर्भा प्रमोशन जरूक उठाई रूल आफ रिजर्वेशन अब एससी अभ्यर्थी एसटी अभ्यर्थी लेकिन अड़कड़ आगेपोता सो खाली डायरेक्ट रिक्रूटमेंट प्रमोशन द्वारा भर्ती रेडव रिक्रूटमेंट मन कॉन्ट्रैक्ट उद्योग इवे मुफ्ई पे टाइम स्केल उद्योग कॉन्ट्रैक्ट उद्योग पद वेल मंदिर पंचायत सेक्रेटरी मैं रिक्रूट मोहन आ पद वेल मंदिर मूड संवत्सर कॉन्ट्रैक्ट पीरियड नागो संवस आटोमेटिक पर्मनेंट अतर का विषयान पड़ता आ पद वेल उद्योग खाली कनबड़ता है बट आ पद वेल उद्योग आलरे नियामक जी पे रुर संवस पूर्तनी इंको अर संवस विल बिकम रेग्युर एंप्लाय पद वेल खाली लेन का लक्चर डिग्री कॉलेज पॉलिटेक्निक कॉलेज जूनियर कॉलेज रकर कॉन्ट्रैक्ट उद्योग मेडिकल डिपार्टमेंट इवे मुफ वेल मंद पे वाल रेग्युज प्रभुत् निर्णय का कोर्ट में स्टे वाल रेग्युर एंप्लाय कॉलेज मैं आ मुफ वेल टेक्निकल अड़ा आ मुफ वेल खाली कनबड़ता मुफ वेल वाल पे पद वेल पंचायत सैक्रटरी पे इवेगा इंक टाइम स्केल रकर इंका पत् मंदिर सो मुख्यमंत्री गारु बहुश राष्ट्र चरत्र इलांट एक्सरसाइज जरगे ना रिव्यू चेस 12 डिपार्टमेंट उदय 10 गंटल नीचे रात्रि 10 गंटल वरकू रिव्यू चेसा खाली उड़ी मुख्यमंत्री गार आदेश मतलब एन खाली तीयन अभी याब वेल अरवे वेल डेबई वेल लक्ष उद्योग ये खाली लेकिन भर्ती चेयर इला मुख्यमंत्री गार निर्णय दीपे क्रमेंटे को इंका उद्योग प्रभुत्म पटे अरवे स्कैवेंजर अच्छे दिन बैन प्रति शाखा स्कैवेंजर पोस्ट खाली निजा नियमितम आ वृत्ति प्रभुत्व निषेधी का अभी खाली सैकिल इपड़ सैकिल रोनी आपरेटर अद्दा टेलीफोन आपरेटर अद्दा ने डिपार्टमेंट मैं रिव्यू अग्रिकल्चर डिपार्टमेंट प्रोड्यूसर डायरेक्टर कैमरा मैन इलाट पोस्ट आर्टिस्ट वक्त इला उद्योग व्यवसाय शाखी डायरेक्टर आपरेटर आर्टिस्ट सारे रैतन्यवतम कोई रैत प्रोत्साहन कोई उद्योग अब मैं इंकना अच्छे उदा अवकाश इट्स डायनामिक सिचुएशन इज डायनामिक रैतने पैस्थिंदी अंत का अभी कलते आये रेल को खाली कनबड़ा मैं निजा रेल निंपा अवसर
ఉంటారా డైరెక్టర్ ఉంటారా ఆర్టిస్ట్ ఉంటారా వక్త ఉంటారా ప్రొడ్యూసర్ అవసరం ఉందా ఇది ఇట్స్ సిచ్యువేషన్ టైపిస్ట్ ఉద్యోగం ఉంది టైప్ కొట్టుకు కొన్ని డిపార్ట్మెంట్లలో టైపిస్ట్ అని ఉన్నాయి ఒకప్పుడు టైపిస్టే ఒకప్పుడు సైక్లోసిస్టే ఒకప్పుడు రోనీ ఆపరేటరే కానీ ఇట్స్ ఎ డైనమిక్ సిచ్యువేషన్ మారింది మారిన పరిస్థితుల్లో ఏమైంది ఆ టైపిస్ట్ ఇప్పుడు నింతమా టైప్ కొడుతుంది అసలు టైప్ నేర్చుకుంటూ అంత కంప్యూటర్ చేసేది ఇంకా టైప్ ఎక్కడంటే టైపిస్ట్ ఎక్కడ సిచ్యువేషన్ ఇస్తే అట్లే మరి ఊరుకున్నామా తెలంగాణ రాష్ట్రం వచ్చిన తర్వాత 64,000 కొత్త ఉద్యోగాలకు శాంక్షన్ కూడా ఇచ్చింది టీఆర్ఎస్ ప్రభుత్వం 64,000 డైనమిక్ సిచ్యువేషన్ ఇస్ డైనమిక్ వ్యవసాయానికి ప్రాధాన్యత ఇవ్వాలని ముఖ్యమంత్రి గారు అనుకున్నారు వ్యవసాయ శాఖలో ప్రతి 5,000 ఎకరాలకు ఒక ఏఈఓ ఉండాలనుకున్నాం ఆ రోజు మండలానికి ఒక్కరు ఉండే ఇప్పుడు 2,000లకు 3,000లకు ఒక ఏఈఓ పెట్టాం అట్లా వ్యవసాయ శాఖలో కొత్తగా 5,000 ఉద్యోగాలు కల్పన చేశాం వైద్య ఆరోగ్య శాఖ తెలంగాణ వచ్చినాడు 2 ప్రభుత్వ మెడికల్ కాలేజీలు ఉండే ఇవాళ 12 ప్రభుత్వ మెడికల్ కాలేజీలు అయినాయి ఒక్కొక్క కాలేజీకి 2,000 ఉద్యోగాలు అంటే 25,000 ఉద్యోగాలు ఒక వైద్య ఆరోగ్య శాఖలో కొత్తగా మనం ఏర్పాటు చేసుకున్నాం అట్లా అనేక హెల్త్ డిపార్ట్మెంట్ లో కొన్ని వేల పోస్ట్ క్రియేషన్ జరిగింది ఇరిగేషన్ డిపార్ట్మెంట్ తెలంగాణ పోరాటమే నీళ్ల కోసం ఆ నీళ్ల శాఖను బలోపేతం చేయాలని చెప్పి ఇవాళ ఏం జరిగింది వేలాది మంది ఇంజనీర్లను ఇవాళ ఇరిగేషన్ డిపార్ట్మెంట్ లో రిక్రూట్ చేసినాం వెనకట 4 ఊళ్ళకు ఒక పంచాయత్ సెక్రటరీ ఉంటుండే 5 ఊళ్ళకు ఒక పంచాయత్ సెక్రటరీ ఉంటుండే ఇది పరిపాలన జరుగుతలేదు ప్రతి ఊరికి ట్రాక్టరు ట్యాంకరు ట్రాయలీ నర్సరీ డంప్ యార్డు గ్రేవ్ యార్డు చక్కటి చెట్లు వైకుంఠధామాలు ఊర్లన్నీ కూడా పట్టణాలతో పోటీ పడాలి పట్టణాలకు సరిసమానంగా గ్రామాలు అభివృద్ధి చెందాలని ప్రభుత్వం అనుకుంటుంది కనుక 10,000 పంచాయత్ సెక్రటరీ కొత్త ఉద్యోగాలకు ప్రభుత్వం అనుమతించింది ఇట్లా పోలీస్ డిపార్ట్మెంట్ లో ఇతర రాష్ట్రాలతో చూసినప్పుడు మన దగ్గర పోలీసుల సంఖ్య చాలా తక్కువగా ఉంది 1 లక్ష జనాభాకి ఇంతమంది పోలీసులు ఉండాలనుకుంటుంది ఇతర రాష్ట్రాల్లో చాలా ఎక్కువగా ఉన్నప్పుడు అక్కడ కొంత పెరుగుతున్న జనాభా పెరుగుతున్న అవసరాలకు అనుగుణంగా కొంత పోలీస్ డిపార్ట్మెంట్ లో రిక్రూట్ చేస్తున్నాం ఇట్లా రకరకాలుగా విద్యలో వైద్యంలో ఇలా సోషల్ వెల్ఫేర్ రెసిడెన్షియల్ స్కూల్ మైనారిటీ వెల్ఫేర్ రెసిడెన్షియల్ స్కూల్ బీసీ వెల్ఫేర్ రెసిడెన్షియల్ స్కూల్ దాదాపు 500 రెసిడెన్షియల్ స్కూళ్లను స్టేట్ లో ప్రారంభించారు ఈ 500 రెసిడెన్షియల్ స్కూల్లో కలిపితే 20,000 కొత్త ఉద్యోగాలకు ప్రభుత్వం శాంక్షన్ ఇచ్చింది సో విద్యలో కొత్తగా వచ్చినాయి వైద్యంలో కొత్తగా వచ్చినాయి వ్యవసాయంలో కొత్తగా వచ్చినాయి నీటి డిపార్ట్మెంట్ లో ఇరిగేషన్ డిపార్ట్మెంట్ లో కొత్తగా వచ్చినాయి పంచాయతీరాజ్ డిపార్ట్మెంట్ లో కొత్తగా వచ్చినాయి పోలీస్ డిపార్ట్మెంట్ లో కొత్తగా వచ్చినాయి ఇట్లా ఒక 62,000 పైగా కొత్త ఉద్యోగాలను తెలంగాణ ప్రభుత్వం కొత్తగా ఏర్పాటు చేసింది అవసరమైన చోట ఏర్పాటు చేసినాం కానీ కొన్ని అవసరం లేనటువంటివి వ్యవసాయ శాఖలో ఆర్టిస్టు డైరెక్టర్లు ప్రొడ్యూసర్లు కెమెరామెన్లు అవసరమైతే స్కావెంజర్ పోస్ట్ ఇప్పుడు అవసరం ఉన్నాయా లేదు సైక్లో స్టైల్ తీసే రోనీ ఆపరేటర్లు ఇప్పుడు అవసరం ఉన్నాయా కానీ టెక్నికల్ ఏమైతుందంటే అది ఎప్పుడో క్రియేట్ అయి ఉన్నాయి కనుక ఇప్పుడు ఖాళీగా కనబడతాం సో అయినా కూడా ఎక్కడ ఏ అవసరం ఉందో చూసి ఒక్క ఖాళీ లేకుండా ఇవ్వాలి అని ఇలా ముఖ్యమంత్రి గారు నిర్ణయం తీసుకున్నారు అంతేకాదు ఇది పర్మనెంట్ రెగ్యులర్ ఆర్డినేషన్ నెలవారీగా లెక్క ఇయ్యాల్సిందే ఏడాదికి ఒకసారి ఉద్యోగ క్యాలెండర్ ఇయ్యాల్సిందే ఎట్లయితే మార్చి 31లోపు బడ్జెట్ ఎట్లయితే ప్రవేశపెట్టామో ఒకసారి లెక్క తేలిన తర్వాత భవిష్యత్తులో మార్చి 31వ తేదీ నాడు ఎన్ని ఖాళీలు ఉంటే ఏప్రిల్ నెలలో నోటిఫికేషన్ రావాలనే ఇక అడుగులో చర్చ లేదు ప్రభుత్వంలో ఉండే ప్రతి ఖాళీ నింపాలి అని ముఖ్యమంత్రి గారు నిర్ణయం అయితే దాంట్లో కాంట్రాక్ట్ ఏమైనా ఉన్నారా కోర్టు కేసులు ఏమైనా ఉన్నాయా ఇంకా ఎక్కడెక్కడ ఏం కాలేదు ఒక్కటి కూడా మిగలకుండా లెక్కలు తీయమని రాష్ట్ర చరిత్రలోనే ఈ రకంగా ఒక ముఖ్యమంత్రి గారు సమావేశం పెట్టి రాష్ట్రంలోని అన్ని హెచ్ఓడీలను అందరూ కార్యదర్శులను పిలిచి లెక్కలు తీపించిన ముఖ్యమంత్రి మన కేసీఆర్ ఒకటి ఈ వారంలో 4-5 రోజుల్లో ఆ లెక్కలు వస్తాయి సో ఆ లెక్కలన్నీ కూడా తేల్చి ఒక్క ఉద్యోగం లేకుండా నింపే దిశగా ఇవాళ టీఆర్ఎస్ ప్రభుత్వం